ނަމާދަށް އިހުމާލުވާ މީހުން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، العهد الذي بيننا وبينهم الصلاة فمن تركها فقد كفر. ތިމަންނަމެންނާ އެމީހުންނާ، އެބަހީ ޣައިރު މުސްލިމުންނާ ދެމެދު ހުރި އިން ފާހަގަޔަކީ، ޢަހުދަކީ ނަމާދެއް. ނަމާދު ދޫކޮށްފި މީހާ ފަހެ ކާފިރު ވެއްޖެ. من ترك الصلاة متعمدا فقد كفر. ގަސްތުގަ ނަމާދު އަޅާފި މީހާ ދަންނާށޭ ހަމަ. قال فذلك، قال مثل الصلوات الخمس، فذلك مثل الصلوات الخمس يمحو الله بهن الخطايا، أو كما قال صلى الله عليه وسلم. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އަޞްޙާބު ބޭކަލުންނަށް، ތިޔަބައިމީހުން ތިމަންކަލޭފާނަށް ޚަބަރު ދީބަލާށޭ. ކޮންމެހެން އެ ސުވާލެއް ކުރައްވަނީ، އެ ސުވާލު ކުރައްވަން އެއުޅުއްވަނީ، އެ ސުވާލުގެ ޖަވާބު އެކަލޭފާނަށް އެނގިވަޑައިގެން ނުވެގެނެއް ނޫން، އެނގިވަޑައި ނުގަންނަވާތީއެއް ނޫން. ނަމަވެސް އެމީހުންނަށް އެކަމުގެ މައްޗަށް އެމީހުން އިޤްރާރު ކުރެވުމަށްޓަކާ، ތިމަން ކަލޭގެފާނަށް ޚަބަރު ދެއްވަބަލާށޭ، لو أن نهرا بباب أحدكم، ތިޔަބައިމީހުން ކުރެ މީހެއްގެ ގޭގެ ދޮރުމަތީގަ، ވަކި އުނދަގުލެއް އުފުލާކަށް ވެސް ނުޖެހޭ، ގޭގެ ކުރިމަތީގަ މިއޮތީ ކޯރެއް. އެ ކޯރަށް އެރިގެން މީހަކު ފަސް ފަހަރު ފެންވަރަނީ. يغتسل منه خمس مرات. ފަސް ފަހަރު ކޮންމެ ދުވަހަކު ފެންވަރަނީ. ދެން ސުވާލު މި ކުރައްވަނީ، މީ ސުވާލު. هل يبقى من درنه شيء؟ އޭނާގެ ގައިގަ އެއްވެސް ކަހަލަ މިލައެއް، ހަޑިކަމެއް ހުންނާނެ ހެއްޔޭ؟ ޞަޙާބާއިން ދަންނަވަނީ، ﷲގެ ރަސޫލާ، لا يبقى من درنه شيء. އޭނާ ގައިގަ ނުހުންނާނެ އެއްވެސް މިލައެއް، ހަޑިކަމެއް ނުހުންނާނެ. قال فذلك مثل الصلوات الخمس. ޙަދީޘް ކުރަނީ އެފަދައިންނޭ ވަނީ ފަސް ނަމާދު، ފަރުޟު ފަސް ނަމާދު މީހާ ކުށްފާފަތަކުން ޠާހިރު ކޮށްދެއްވަނީ އެގޮތަށޭ. މީ ކުދި ފާފަތައް. فذلك مثل الصلوات الخمس يمحو الله بهن الخطايا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ކުށްފާފަތައް އެގޮތަށް ފުއްސަވާދެވޭ. އެއް ނަމާދުން އަނެއް ނަމާދަށް ކުރެވޭ ކުދި ފާފަތައް ފުއްސަވާދެއްވާނެ. އެހެންމަ ލޮބުވެތި އަޚުން، ނަމާދާ މެދުގަ އެބަ ޖެހޭ ރައްކާތެރިވާން. އިސްލާމް ދީނުގެ އެހާމެ ޙަދީޘް ބަސްފުޅުގެ މާނާގަ އާދޭ، އިސްލާމް ދީނުގެ ޙުކުމްތައް ހުރީ ލާމެހިފައިވާ ބޮޅުތަކެއް ފަދައިންނޭ. ބޮޅަކަށް ފަހު ބޮޅެއް ނެއްޓިގެން ދާނެ. ވާހަކަ މީހުން ޢަމަލު ކުރުން ދޫކޮށްލާނެ. އެންމެ ފަހު ކަމަކަށް ނުވަތަ އެންމެ ފަހު ބޮޅަކަށް ނެއްޓިގެން ދާނެ ބޮޅަކީ ނަމާދެއް. ވާހަކައަކީ މީސްތަކުން ނަމާދާ މެދު ރައްކާތެރި ވާނެ. އެންމެ ފަހު ކަމަކަށް އިންނާނެ ނަމާދެއް. އެމަ އެ ނަމާދާ މެދު ރައްކާތެރިވަމާ ހިނގާ. އަޅުގަނޑުމެން މީ އެ ނަމާދު ދޫކޮށްލާ ބަޔަކަށް ވެގެން ނުވާނެ. އެ ނަމާދަށް ރައްކާތެރިވާ މީހުންނަށް ވާން ޖެހޭނެ. ރައްކާތެރިވާ މީހުންނަށް ޖެހޭނެ ވާން. އެމަ އެމީހުންނަށް އޮތީ ޤިޔާމަތްދުވަހުގަ ދަރުމަޔާ ސަވާބު. ރައްކާތެރިކަން އޮތީ. އެއީ ހިތްހަމަޖެހުން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ކަމެއް ދަމެއް ބޮޑުވެއްޖިއްޔާ، ففزع إلى الصلاة، ނަމާދަށް އަވަސްވެގަންނަވައި. އަދި ބިލާލް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ މުއައްޒިން، ނަމާދު ވަގުތު ޖެހުނީމާ ޙަދީޘްފުޅު ކުރަނީ، يا بلال أرحنا بالصلاة. ބަންގި ގޮވާށޭ، ބަންގި ގޮވައިގެން ނަމާދު ތިމަންމެންނަށް ހިތްހަމަޖެހުން ގެނެސްދޭށޭ، އަރާމު ހޯދަ ދޭށޭ. މިއަދު ބައެއް މީހުންނަށް މި ވާގޮތަކީ ބަންގީގެ އަޑު އިވުނަސް އުނދަގޫ ވަނީ. ވަރަށް ގިނަ ޝަކުވާތައް އާދޭ. ތިމަންނަމެންނަށް ނިދޭވަރެއް ވެސް ނޫނޭ. އިނގޭތޯ؟ މީ މުސްލިމް މުޖްތަމަޢެއް. ބަންގި ޖެހޭނެ ބާރަށް ގޮވަން. މިދަންނަވާ ވާހަކަ އެހެން ބަންގީގެ ވާހަކަ، މިސްކިތުގަ ކުރެވޭ އެހެން ކަންތައްތަކުގެ ވާހަކަ ސައުންޑް ބޭރަށް ދީގެން ކުރާ ވާހަކައެއް ނޫން މިދަންނަވަނީ. ބަންގި ޖެހޭނެ ބާރަށް ގޮވަން. އެއީ ކީއްވެ؟ ބަންގީގެ އަޑު އިވޭ ހިސާބު ވެސް ޝައިޠާނާ ނުހުންނާނެ. އުނދަގޫވެގެން މިއުޅެނީ ކޮންބަޔަކަށް؟ މުސްލިމުންނޭ ކިޔައިގެން. ތިމަންނަމެންނަށް ނިދޭވަރު ނުވޭ. ޝަކުވާ އާދޭ، އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑުމެން މިތާ ތިބޭތީ އަޅުގަނޑުމެން އެނގޭ ޝަކުވާ އަންނަކަން. ޝަކުވާ ކުރާ މީހުން ވެސް އެނގޭ. މި މިސްކިތުގެ މުންނާރުން ބަންގި ގޮވާތީ ޝަކުވާ އާދޭ. ނިކަން ވިސްނާ ބައްލަވާ. ރާއްޖޭގެ އެކި އެކި ރަށްރަށުން އާދޭ ޝަކުވާ. މި ހެޔޮވާނެ ކަމެއްތޯ؟ މުސްލިމް މުޖްތަމަޢެއްގަ ބަންގި އެތަނެއްގަ އަޑު ނީވޭ ކަމަށް ވަންޏާ، ފުރަތަމަވެސް ހަނގުރާމައެއް ފޮނުވާއިރުވެސް ޙަދީޘްފުޅު ކުރައްވަނީކީ ބަންގި އަޑު އިވޭތޯ ބަލާށޭ. ބަންގި އަޑު އިވިއްޖެއްޔާ އެމީހުން ހަނގުރާމަ ނުކުރާށޭ. އެމަ ބަންގިތަނެއްގެ އަޑު ނީވޭ ކަމަށް ވަންޏާ އެބަޔަކާ ހަނގުރާމަ ކުރަން ޖެހޭނެ. އެކަމަ ބަންގި ބާރަށް ގޮވާތީ އެކަމާ ކަންބޮޑުވެގެން، އެކަމާ އެއްޗެހި ކިޔާ މީހުން އެބައުޅޭ. މަ ކޮބާތޯ އީމާންކަމަކީ، ކޮބާތޯ އިސްލާމްކަމަކީ؟ لمثل هذا يذوب القلب من كمد إن كان في القلب إسلام وإيمان. ޢަރަބި ޅެންވެރިޔާ ވިދާޅުވަނީ، މިފަދަ ކަންތައްތަކާ ހުރެ ހިތް ކުނޑިކުނޑިވެގެން ދަނީ، ކުދިކުދިވެގެން ދަނީ، ވިރިގެން ދަނީ. އަސަރު. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ސައްތަ ސައްތަ މުސްލިމް މުޖްތަމަޢެއް، ސުންނީ މުސްލިމް މުޖްތަމަޢެއްގަ ބަންގި ގޮވާ އަޑު އިވުނީމަ، އެ ޝަކުވާ ކުރެވޭ ކަމަށް ވަންޏާ އެއީ ދެރަވާން ޖެހޭ ކަމެއް. ދެން އެބަޔަކު ކިހާވަރަކަށްތޯ ރައްކާތެރިވާނީ ނަމާދަށް؟ ނަމާދަކީ ލޮބުވެތި އަޚުން، ކުރީގަ ދެންނެވިހެން ވަގުތު ކަނޑައެޅިފައިވާ އެއްޗެއް، އަޅުކަމެއް. އޭގެ ވަގުތުގަ އަޅުގަނޑުމެން އަޅުކަން އަދާކުރަން ޖެހެނީ. އަޅުގަނޑުމެން ހިތުހުރި ގޮތަކަށް ނޫން ކުރަން ޖެހެނީއަކީ. ކޮންމެ ނަމާދެއްގެ ފުރަތަމަ ވަގުތާ ފަހު ވަގުތު އެބަ އޮވޭ. އެ ވަގުތު އަޅުގަނޑުމެން އަމިއްލަ އިޚްތިޔާރުގަ އެ ވަގުތު ފަހަނަޅާ ދިޔަ ދީގެން ނުވާނެ، ފާފަވެރިވާނެ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގައި މިއްލަތުން ވެސް ބޭރުވާނެ. ނަމާދު ކަނޑައެޅިފައިވާ ވަގުތުގެ ކުރިން އެއްވެސް ނަމާދެއް ނުކުރެވޭ ކަމަށް ވަންޏާ، ނަމާދުގެ ފަހު ވަގުތު ފާއިތުވުމަށްފަހު ދެން ނަމާދެއް ނުކުރެވޭނެ. އެ ނަމާދު އެ ދެމެދުގަ ކުރަން އަންގަވާފަ މިއޮތީ. ޖިބްރީލް ޢަލައިހިއްސަލާމް ކަޢުބަތުﷲ ގެފުޅުގެ ކައިރީގަ ﷲގެ ރަސޫލާ މި ދެ ވަގުތު ބަޔާންކޮށްދެއްވި. ފުރަތަމަ ފެށޭ ވަގުތާ ނިމޭ ވަގުތު ކޮންމެ ނަމާދެއްގެ ވެސް. އެހެން އަޅުކަން މި ބެހިގެން ވަނީ ތިން ވައްތަރެއްގެ އަޅުކަމެއް. އެއީ ވަގުތާ ގުޅޭ އަޅުކަން. ވަގުތާ ގުޅޭ އަޅުކަން. އެއީ ނަމާދު. ނަމާދު ވަގުތު ވުމުގެ ކުރިއަށް އެ ނަމާދު ކުރިޔަސް ނުފުދޭކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ، ޝަރްޢީ ޢުޛުރެއް ނެތި ނަމާދު ވަގުތު ފާއިތު ވީމާ، އަމިއްލަ އިޚްތިޔާރަށް ހުރެގެން އަމިއްލަ ގަސްތުގަ ދޫކޮށްލާން ހުރެ ދެން އޭނަ އެ ނަމާދު ކުރާނީ ކިހިނެއް؟ ޝަރްޢީ ޢުޛުރެއް އޮތް މީހަކު މައްސަލައެއް ނެތް. ނިދި ޖެހުން، ހަނދާން ނެތުން. ނިދި ޖެހުން، ހަނދާން ނެތުން ޝަރްޢީ ޢުޛުރެއް. އެމީހާ ކުރެވޭނެ. އެކަމަކު ގަސްތުގަ ހަމަ. އެހެންވީމަ ނަމާދަކީ ވަގުތު ކަނޑައެޅިފައިވާ އަޅުކަމެއް. ދެން އަނެއްބައި އަޅުކަމަކީ ތަނާ ގުޅިފަ ހުންނަ އަޅުކަން. ތަނާ ގުޅިފަ ހުންނަ އަޅުކަން. މިސާލަކަށް، ޢުމްރާ. އަހަރުގެ ހުރިހާ ދުވަހެއްގެސް ޢުމްރާ ކުރެވޭ. އެކަން ކުރެވެނީ ކޮންތާކަށް؟ ކަޢުބަތުﷲ ގެފުޅަށް. އެ ވަގުތެއް ކަނޑައެޅިފައެއް ނެތް އެޔަކަށް ޢުމްރާ ކުރާކަށް. ނަމަވެސް ތަނާ ގުޅިފަ ހުރި އެ ކޮންތަނެއް؟ ކަޢުބަތުﷲ ގެފުޅު. ތިންވަނަ ވައްތަރު އަޅުކަމަކީ ތަނާ ވަގުތާ ގުޅޭ އަޅުކަން. ތަނާ ވަގުތާ ގުޅޭ އަޅުކަމަކީ ޙައްޖުގެ އަޅުކަން. މިހާރު ގޮސް ޙައްޖު ތިމަންނަ ވާހަކައެއް ޢުމްރާ ގޮސް އުޅޭ މީހަކު ތިމަންނަ ޙައްޖު ކޮށްލާނީއޭ ކިޔާފަ، މިހާރު ޙައްޖު ކޯޓާ ވެސް ނުލިބޭތީ، މިހާރު ދެން އަހަރެން ކޮށްލާނޭ، ގޮސް އަހަރެން މިނާ ޢަރަފާތަށް ވެސް ދާނީއޭ. އެހެން ކުރިޔަސް ލިބޭނެ ސަވާބު؟ ނުލިބޭނެ. ޙައްޖު ދުވަސް އެބަ ލިބެންޖެހޭ. ޙައްޖު މަހުގެ 9 ވަނަ ދުވަސް، الحج عرفة. އެ ވަކި މުއްދަތެއްގަ އޮންނަ އެއްޗެއް. ޙައްޖުގެ މޫސުމުގަ، ޙައްޖުގެ ދުވަސްތަކުގަ ކަޢުބަތުﷲ ގެފުޅަށް އެމަ އެ ވަގުތާ ތަނާ އެ ގުޅެނީ. ވަގުތާ ތަނާ ގުޅޭ އަޅުކަމާ، ތަނާ ހަމައެކަނި ގުޅޭ އަޅުކަމާ، ވަގުތާ ގުޅޭ އަޅުކަން މިހުރީ. އެމަ ކޮންމެ ކަމެއް ވެސް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފިތުރު ޒަކާތް ދެއްކިދާނެތޯ؟ ފިތުރު ޢީދު ދުވަހުގެ ނަމާދަށްފަހުގަ ކަމުދާނެ.